మనకున్న హెల్త్ ఇష్యూస్ మనల్నే కాకుండా మన చుట్టూ ఉన్న వాళ్ళు కూడా చాలా ఇబ్బంది పడతాయి. అలాంటి హెల్త్ ఇష్యూస్లో స్నోరింగ్ గురక అనేది చాలా పెద్ద ఇష్యూ అండి. రీసెంట్ టైమ్స్లో డైవర్స్ కేసెస్లో మేజర్ కేసెస్ స్నోరింగ్ ప్రాబ్లం ఉండటం వల్ల మేజర్ ఉంది. స్నోరింగ్ ఎందుకు వస్తుందంటే మనం నైట్ పడుకున్న తర్వాత మనం గాలి తీసుకునేటప్పుడు ఆ గాలి మన నోట్లో కానీ లేకపోతే ముక్కులో కానీ బ్లాక్ అవుతున్నప్పుడు అది సౌండ్ రూపంలో బయటకు వస్తుంది. ఈ స్నోరింగ్ వల్ల ఏంటంటే మనకి స్లీప్ అనేది సరిగ్గా ఉండదు, డిస్టర్బ్డ్ స్లీప్ ఉంటుంది, స్లీప్ ఆప్నే ప్రాబ్లమ్స్ వస్తాయి. దాంతోపాటు హార్ట్ రిలేటెడ్ క్రానికల్ ఇష్యూస్ కూడా మనకి రైజ్ అవుతాయి. అందుకే ఈరోజు మనము సింపుల్ ఆసనాస్ ద్వారా ఈ స్నోరింగ్ ప్రాబ్లమ్ని తగ్గించుకునే సొల్యూషన్ని మనం ఈరోజు చూద్దాం. వజ్రాసనంలో కూర్చోండి. వజ్రాసనం నుంచి ఇక్కడి నుంచి అబ్జర్వ్ చేసుకోండి. మీ లెగ్స్ని వైడెన్ చేసుకొని మన బటక్స్తో నేల మీద కూర్చునేలా చూసుకోండి. ఈ పొజిషన్, ఒకవేళ మీరు ఈ పొజిషన్ చూడండి, ఇలా నేల మీద కూర్చోలేకపోతే ఇక్కడ సింపుల్గా తలగడ లాంటిది ఏదైనా పెట్టుకోండి. ఓకే, ఇది పొజిషను. సింహాసనకి లెగ్స్ వైడ్గా పెట్టుకొని కాళ్ళు వైడ్గా పెట్టుకొని స్పైన్ స్ట్రైట్గా పెట్టుకోండి. ఇక్కడి నుంచి మీ హ్యాండ్స్ పొజిషన్ చూసుకోండి. హ్యాండ్స్ ఫింగర్స్ ఉన్నాయి కదా, ఇవి ఇన్సైడ్ ఇలా పెట్టుకోండి. ఫింగర్స్ అనేవి లోపల సైడ్కి ఉండేలాగా. ఇది పొజిషన్. ఇక్కడ స్పైన్ స్ట్రైట్గా పెట్టుకుని ఒక్కసారి అబ్జర్వ్ చేయండి. దీంట్లో మనకి 3 వేరియేషన్స్ ఉన్నాయి. ఫస్ట్ వేరియేషన్లో సింపుల్గా ఈ పొజిషన్ నుంచి ఇన్హేల్ చేస్తూ గాలిని తీసుకుని ఎగ్జేల్ చేస్తూ ఈ పొజిషన్ని చేయాలి. అబ్జర్వ్ చేయండి. సూపర్. వన్స్ రిలాక్స్ అవ్వండి. ఇలాగా ఇనీషియల్గా ఒక 5 నుంచి 10 సార్లు మీరు ప్రాక్టీస్ చేయండి.